안녕하세요. 정말 오랜만에 새로운 물건을 하나 가지고 왔어요. 바로 가습기인데요. 오아에서 판매하고 있는 플랜티 무드 가습기예요. 사실 저는 가습기를 환절기부터 시작해서 지금까지 꾸준히 쓰고 있고 집에도 무려 가습기가 2개나 있어요. 근데 이제 집에 있는 것들은 조금 대용량이다 보니까 평소에 소지할 수가 없어서 어디 여행 가거나 가까운 데 가서 1박 2박 해야 될 때 저는 그럴 때도 가습기가 꼭 필요하거든요. 그래서 2리터 미만의 가습기를 서치하다가 제가 최종적으로 선택한 가습기가 바로 오아의 플랜티 무드 가습기고 우선 언박싱 하면서 보여드릴게요. 모양은 이렇게 생겼습니다. 이 상자는 치우도록 할게요. 저도 이거 제품을 처음 열어보는 거라 약간 조작이 미숙할 수도 있어요. 너무 예쁘게 생기지 않았나요? 완전 새하얀 색이에요. 그래서 이렇게 밑에 받침이 있고 이 부분을 이렇게 아래에 끼우는 형식이고 제가 가습기 선택할 때 가장 중요하게 생각했던 점은 미니 가습기는 대부분 이렇게 작은 원통형의 필터가 달려있는 가습기가 많거든요. 그래서 제가 그런 가습기는 여러 개 구매를 해봤는데 매번 필터에 문제가 생겨서 고장이 너무 쉽게 나더라고요. 그래서 저는 절대 미니 가습기이지만 원통형 필터가 없는 것을 선택하는 데 집중을 했고, 그리고 저는 집에서 사용하기보다는 가지고 다니면서 사용할 거기 때문에 너무 큰 2리터 이상의 가습기는 구매하지 않으려고 했어요. 그리고 또 가습기 하면 가장 중요한 게 통세척이잖아요. 이게 통세척을 할 때 이 중심되는 부위에 연결선이 끼워져 있으면 아무래도 선이 계속 달랑달랑거려서 화장실에 들락거리기가 힘들거든요. 그래서 저는 이 제품을 선택한 가장 큰 이유는 이렇게 윗부분만 가져가서 세척할 수 있다는 점이랑 그리고 윗부분에만 물을 채워와서 이렇게 꽂기만 하면 된다는 점에 반해서 주저없이 구매를 했습니다. 그리고 정품 사이트에서 구매를 했고 4만 원대에 구매를 했어요. 그러면 이제 물을 채워서 한번 보여드리도록 할게요. 열어보니까 이렇게 물, 어, 이건 아마 물을 이렇게 담는 통인 것 같고, 이 부분에 꽂는 게 있어서 이 선을 꽂아서 이제 윗부분에 물을 채우고 다시 한번 돌아와 보도록 하겠습니다. 네, 이렇게 물을 채워왔고요. 물은 여기 위에 뚜껑만 열고 채우면 돼서 아주 간편하더라고요. 그리고 설명서상에 수돗물을 넣어주는 것을 권장하고 있어서 저는 수돗물로 채워왔답니다. 이렇게 밑부분에 꽂아주시면 바로 제품이 온 되는 형태인데요. 우선 제품은 이렇게 아래에 무드등이 가습기와 함께 무조건 켜지는 형태이더라고요. 저는 주로 잘 때 사용할 거라서 이 무드등이 계속 켜지는 게 그렇게 좋은 점은 아닌 것 같지만 무드등은 이렇게 리모컨으로 꺼주면 되기 때문에 끄고 우선 연무량 비교를 해드릴게요. 처음에 제품을 얹으면은 제일 먼저 가장 강한 단계인 2단계로 연무가 되고요. 이 제품은 총 2가지 단계가 있는데 지금 이 상태인 2단계가 강한 연무량을 분사하고 있는 상태입니다. 그리고 리모컨에서 이 물 모양을 한 번 더 누르면 1단계로 연무량이 줄어드는데 사실 제가 봤을 때는 그렇게 큰 차이는 없어 보여요. 그래도 이 상태로 최고 9시간까지 가동이 가능하다고 하고 이렇게 타이머로 그 시간대를 설정할 수 있기 때문에 주로 잠자면서 사용할 예정인 저한테는 아주 좋은 것 같아요. 그리고 이거는 이 리모컨이 없어도 밑에 보시면은 다이얼이 있거든요.
터치패드여서 터치해 주시면은 혹시 이게 없어졌을 때도, 그리고 어디 휴대하지 못하셨을 때도 가능하니까 걱정은 안 하셔도 될 것 같아요. 그리고 제가 이 제품을 선택한 가장 큰 이유가 아까 전에 이제 세척이 간편하고 그리고 용량이 적당해서라고 말씀드렸었는데, 저는 사실 자면서 가습기를 늘 틀고 자야 되고 가습기를 너무 사랑하기 때문에 집에 다양한 가습기 제품이 있어요. 우선 메인으로 사용하는 제품은 LG 퓨리케어인데, 그 제품은 절대 휴대할 수 없을 정도의 큰 크기이기 때문에 이제 저는 소형 가습기를 하나 더 가지고 있었고, 그 제품은 오래 사용은 했는데 가장 치명적인 단점이 세척이 너무 어렵고, 그리고 아까 초반에 말씀드렸듯이 본체에 이 선이 달려 있어서 화장실에 들고 가면은 선이 늘 따라다녀서 혹시나 이제 나중에 감전의 위험이 있지 않을까 그런 두려움이 늘 있었거든요. 그래서 제가 기존에 사용했던 제품도 대충 한번 보여드리도록 할게요. 기존에 사용했던 제품은 바로 이 듀플렉스 제품이었는데요. 이거는 제가 알기로는 2리터 정도로 이 오아의 제품보다는 조금 더 많은 양 물이 들어가는데, 이제 문제점은 이렇게 이 물통을 들고 가서 물을 채우면 되지만, 제가 정작 세척을 해줘야 되는 부분은 물통도 있지만 이 아랫부분이거든요. 여기 이 부분이 지금도 살짝 더러운 상태인데 매번 들고 가서 세척하기가 너무 구석진 부분이 많아서 어려웠고, 그리고 이 부분에 제가 분리할 수 없는 이 선이 달려 있어서 이 선을 늘 안고 화장실에 가야 된다는 단점이 있었어요. 그래서 이 제품도 아주 잘 사용하긴 했었지만 그 세척이랑 그리고 물을 채우는데 불편함이 있다 보니까 손이 잘 안 가더라고요. 그래서 저는 이제 휴대용 가습기로 이 오아의 제품을 구매하게 됐고, 이제 아직 본격적으로 사용해 보지는 않았지만 지금까지 제품을 비교해 봤을 때는 이 듀플렉스 제품에 비해서는 물 넣기도 쉽고 세척도 쉽고 그리고 이 선도 분리가 돼서 아마 아주 용이하게 잘 사용할 수 있을 것 같습니다. 그리고 아까 제가 이거에 대해서 한 가지 설명을 덜 드렸었는데, 이 오아의 제품은 무드 등으로도 사용할 수 있거든요. 그래서 이 위에 부분을 제거하고 아까 이거를 뒤집어서 이렇게 얹은 다음에 무드 등 버튼을 누르면 이렇게 방에서 은은하게 무드 등으로도 사용하실 수 있을 것 같아요. 저는 가습기를 주된 용도로 사용할 거기 때문에 이렇게 사용할 일은 잘 없을 것 같지만, 이제 분위기 내고 싶으실 때는 이렇게 무드등으로, 무드등은 색깔이 하나가 나오기도 하고 이렇게 파란색부터 총 7가지 색깔까지 나오기도 하니까 다양한 용도를 가지고 있어서 4만 원대 가격의 가습기인데 그래도 아주 잘 나온 제품이지 않나 생각이 드네요. 그러면 이상으로 오늘의 소형 가습기 제품 리뷰는 여기서 마치도록 하고요. 이 제품은 내돈내산으로 구매한 오아의 플랜티 무드 가습기인데, 혹시 이 제품에 대해서 더 궁금한 점 있으시면 언제든지 편하게 댓글 남겨주시고요. 그리고 오늘 영상이 도움이 되셨다면 좋아요, 댓글, 그리고 구독, 알람 설정 부탁드리도록 하겠습니다. 다음에 또 신기하고 좋은 제품으로 찾아뵐게요. 안녕!